Welcome to ABN and PRR College online classes. This session is for first BSc biotechnology students. So coming to the session, the today's topic is general characteristics of fungi and algae. So algae and fungi, general characteristics and so this is from unit 2. So coming to that, fungi. So fungi are eukaryotic organism that includes microorganisms such as yeast, molds, and mushrooms. These organisms are classified under kingdom fungi. So fungi anadi it's an eukaryote andi. So fungi anadi manaki enti ante eukaryote. So ee fungi lo manaki em organisms ostayi ante yeasts, molds, mushrooms nu kuda manamu fungus ane antam. So yeast gaani, molds gaani and mushrooms ni gaani, so veetannitini kuda manam fungi ane antam. So it's under kingdom fungi. So fungi are most of them are non chlorophyllous andi. So fungi anadi non chlorophyllous and the organism found in kingdom fungi contain a cell wall and are omnipresent. So manaki fungi loni cell wall content untundi. So cell wall content unna vaatini emantamante omnipresent anantamu and they are classified as heterotrophs among the living organisms. So vaatini emantamu ante heterotrophs ani antamandi. So almost all fungi have filamentous structure except the yeast cell. So prati fungus ki kuda filamentous structure untundandi. So yeast ki tappa migilina anni kuda ela untayi ante filamentous la untayi ante podavuga untayi anamata. So filament laga like this. So ila podavuga filaments laga untayi anamata. Yeast matram oval shape lo untundandi, round and oval shape lo untundannamata. And they can be either single cell or multicellular organisms. So fungus anadi enti ante single cell anna untundi lekunte multicellular ante okka cell maatrame undi adi develop avutundi lekunte okka cell kaakunda multicellular ga kuda ee fungus anadi act chestund anamata. And fungus contain a long thread like structure known as hyphae. These hyphae together from the mesh like structure called mycelium. So manam fungus teeskunte so ila dan structure untundi kada. So this is the rough structure of fungi anukundam. So fungus structure lone maniki kinda ilaaga threads laaga untayandi. So vaatini em antamu ante hyphae antam. So hyphae ante inka ekkuga ekkuva hyphae kalipi manam em antamu ante mycelium ani అంటాం అన్నమాట. ఓకేనా? లాంగ్ థ్రెడ్ లైక్ స్ట్రక్చర్స్. సో థ్రెడ్ లైక్ స్ట్రక్చర్స్ ఉంటాయి ఫంగస్ లోని, వాటిని మనం హైఫే అంటాము. సో మొత్తం అన్ని హైఫే, ఈచ్ స్ట్రక్చర్ ని మనం హైఫే అంటాము. సో మొత్తం అంతా హైఫే మొత్తం కలిపి ఏమంటాము అంటే మైసీలియం అని అంటాం అన్నమాట. సో ఫంగస్ పొసెస్ ఏ సెల్ వాల్ విచ్ ఈస్ మేడ్ అప్ ఆఫ్ కైటిన్ అండ్ పాలీసాకరైడ్స్. సో ఫంగస్ సెల్ వాల్ లో ఏముంటుంది అంటే కైటిన్ అండ్ పాలీసాకరైడ్స్ అనేవి ఉంటాయండి. సో పాలీసాకరైడ్స్ అండ్ కైటిన్ తో మనకి ఫంగస్ సెల్ వాల్ అనేది మేడప్ అయి ఉంటుంది అన్నమాట. అండ్ నెక్స్ట్ వచ్చి జనరల్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ఫంగై. సో ఫంగై యొక్క జనరల్ క్యారెక్టరిస్టిక్స్ ఏంటి? సో ఫాలోయింగ్ ఆర్ ద ఇంపార్టెంట్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ఫంగై. సో ఫంగై ఆర్ యూకారియోటిక్, నాన్ వాస్కులర్, నాన్ మోటైల్ అండ్ హెటరోట్రోఫిక్ ఆర్గానిజమ్స్. సో ఇవేంటండి, యూకారియోట్, నాన్ వాస్కులర్, నాన్ మోటైల్, దే కెనాట్ మూవ్ అండ్ హెటరోట్రోఫిక్ ఆర్గానిజమ్స్. సో దే మే బి యూనిసెల్యులర్ ఆర్ ఫిలమెంటస్. సో ఇందాక చెప్పుకున్నట్టు ఫంగై అనేది ఎలా ఉంటుంది, యూనిసెల్యులర్ గా ఉంటుంది లేకుంటే ఫిలమెంటస్ లాగా ఉంటుంది, అంటే సింగిల్ సెల్ అండ్ ఫిలమెంటస్ అనమాట. దే రిప్రొడ్యూస్ బై మీన్స్ ఆఫ్ స్పోర్స్. సో మనకి ఫంగస్ అనేది ఎలా రిప్రొడక్షన్ చేస్తుంది అంటే స్పోర్స్ అండి, స్పోర్స్ ద్వారా రిప్రొడక్షన్ అనేది జరుగుతుంది అనమాట. సో మనకి ఫంగస్ అనేది స్పోర్స్ ని ప్రొడ్యూస్ చేస్తుంది. అవి ఏంటి అంటే సో డిఫరెంట్ టైప్స్ ఆఫ్ స్పోర్స్ ఉంటాయండి, సెక్షువల్, అసెక్షువల్ రిప్రొడక్షన్. ఫంగైలో మనకి సెక్షువల్ రిప్రొడక్షన్, అసెక్షువల్ రిప్రొడక్షన్ అండ్ వెజిటేటివ్ రిప్రొడక్షన్ కూడా ఉంటుంది అనమాట. సో వెజిటేటివ్ రిప్రొడక్షన్ లో మనకి బడ్డింగ్, ఫ్యూజన్, ఫ్రాగ్మెంటేషన్ ఉంటుంది. అలాగే అసెక్షువల్ రీప్రొడక్షన్ లో మనకి జైగో స్పోర్స్, స్పొరాంజియో స్పోర్స్, కొండియో స్పోర్స్ అనేవి ఫామ్ అవుతాయి. అండ్ సెక్షువల్ లో కూడా మనకి స్పోర్సే ఫామ్ అవుతాయండి. ఓకేనా? సెక్షువల్ లోని కూడా స్పోర్సే ఫామ్ అవుతాయి, అంటే యాస్కో స్పోర్స్, బెసిడియో స్పోర్స్, ఊ స్పోర్స్ అనేవి ఫామ్ అవుతాయి అన్నమాట. సో దిస్ ఈస్ సో అలాగా స్పోర్స్ ని ఫామ్ చేసి మనకి ఫంగై అనేది రీప్రొడక్షన్ చేయడం జరుగుతుంది. అండ్ ఫంగస్ ఎక్స్పెక్ట్ ద ఫినామినా ఆఫ్ ఆల్టర్నేషన్ ఆఫ్ జనరేషన్.
సో ఫంగస్ అన్నది ఏంటి అంటే నెక్స్ట్ జనరేషన్ అంటే ఫంగస్ అనేది నెక్స్ట్ జనరేషన్ కి స్పోర్స్ ప్రొడ్యూస్ చేసి నెక్స్ట్ జనరేషన్ అన్నది అవి డెవలప్ చేసుకోవడం జరుగుతుంది అన్నమాట. సో ఫంగై ల్యాక్ క్లోరోఫిల్ అండ్ హెన్స్ కెనాట్ పెర్ఫార్మ్ ఫోటోసిన్సిస్. సో ఫంగస్ లో క్లోరోఫిల్ అన్నది ఉండదు కాబట్టి సో అవేంటి అంటే ఫోటోసెన్సిస్ ని చేయలేవండి. సో ఫంగస్ అనేది ఫోటోసెన్సిస్ ని చేసుకోలేదు అనమాట దాని అంతటది. ఓకేనా? అండ్ ఫంగస్ స్టోర్ దేర్ ఫుడ్ ఇన్ ఫార్మ్ ఆఫ్ స్టార్చ్. సో స్టార్చ్ రూపంలో వాటిని ఫుడ్ ని స్టోర్ చేసుకుంటాయి. అండ్ బయోసెన్సిస్ ఆఫ్ కైటిన్ అక్కర్స్ ఇన్ ఫంగస్. సో కైటిన్ అనేది బయోసెన్సిస్ జరుగుతుంది. ఫంగస్ లో కైటిన్ ప్రొడక్షన్ కూడా కైటిన్ బయోసెన్సిస్ కూడా జరుగుతుంది అనమాట. సో ఫంగస్ అనేవి ఎక్కువ 3 టైప్స్ ఆఫ్ టెంపరేచర్స్ లో ఉంటాయండి. మీసోఫిలిక్, సైక్రోఫిలిక్ అండ్ థెర్మోఫిలిక్. సో డిఫరెంట్ టైప్స్ ఆఫ్ టెంపరేచర్స్ లో మనకి ఫంగస్ అనేది బ్రతకడం జరుగుతుంది అనమాట. సో ఏదో లో టెంపరేచర్స్ లో ఉంటుంది, అలాగే హై టెంపరేచర్స్, కొంచెం హై టెంపరేచర్స్ లో కూడా ఫంగస్ అనేది సర్వైవ్ అవ్వగలదు అనమాట. సో ద మోస్ట్ ఆఫ్ ద ఫంగై గ్రో ఆన్ ఫుడ్ ఆర్ ఏరోబిక్. సో చాలా ఫంగై అనేది ఏరోబిక్ లో ఉంటుందండి. సో ఎనరోబిక్ తక్కువ, అంటే ప్రెజెన్స్ ఆఫ్ ఆక్సిజన్ లో మాత్రమే ఫంగై అనేది బ్రతకగలదు అనమాట. సో నెక్స్ట్ వచ్చి ద న్యూక్లియస్ ఆఫ్ ఫంగై ఆర్ వెరీ స్మాల్. సో ఫంగై యొక్క న్యూక్లియస్ అనేది చాలా స్మాల్ గా ఉంటుంది అండ్ దే హ్యావ్ నో ఎంబ్రియోనిక్ స్టేజ్. సో ఎంబ్రియోనిక్ స్టేజ్ అనేది ఉండదు, ఎందుకంటే ఇది స్పోర్స్ ని ప్రొడ్యూస్ చేస్తుంది కాబట్టి ఫంగైకి ఎంబ్రియోనిక్ స్టేజ్ అనేది ఉండదండి. అండ్ నెక్స్ట్ వచ్చి ద మోడ్ ఆఫ్ రిప్రొడక్షన్ ఇస్ సెక్షువల్ ఆర్ అసెక్షువల్. సో చెప్పుకున్నాం కదా, సెక్షువల్ రిప్రొడక్షన్ కానీ అసెక్షువల్ రిప్రొడక్షన్ కానీ ఫంగైలో జరుగుతుంది అనమాట. అండ్ సమ్ ఫంగై ఆర్ పారాసైటిక్ అండ్ కెన్ ఇన్ఫెక్ట్ హోస్ట్. సో కొన్ని పారాసైటిక్ అంటే హోస్ట్ ని ఇన్ఫెక్ట్ చేస్తాయి, అంటే కొన్ని ఫంగస్ కి ఎక్స్పోజ్ అవడం వల్ల ఏమవుతుంది అంటే అవి పారాసైటిక్ కింద యాక్ట్ చేసి హోస్ట్ ని ఎఫెక్ట్ చేస్తాయి అనమాట. సో కొన్ని ఏంటి అంటే సాప్రోఫైటిక్. ఓకేనండి? సో డెడ్ అండ్ డికే ఆర్గానిజమ్స్ మీద బ్రతుకుతాయి సాప్రోఫైటిక్. అండ్ కొన్ని పారాసైటిక్ అండ్ కొన్ని సింబియోటిక్ అంటే మ్యూచువల్ అసోసియేషన్ అనేది ఉంటుంది అనమాట. మ్యూచువల్ రిలేషన్షిప్ అండ్ మ్యూచువల్ అసోసియేషన్ అనేది ఉంటుంది సింబయోటిక్ లో. ఓకేనా? అండ్ నెక్స్ట్ వచ్చి ఎగ్జాంపుల్స్ లైక్ మష్రూమ్స్, మోల్స్ అండ్ ఈస్ట్. సో ఫంగైకి ఎగ్జాంపుల్ మష్రూమ్స్, మోల్స్ అండ్ ఈస్ట్. సో దిస్ ఈస్ అబౌట్ ఫంగై అండి. అండ్ నెక్స్ట్ వచ్చి ఆల్గే. సో నెక్స్ట్ ఆల్గే. ఆల్గే ఎగ్జిస్ట్ ఇన్ ఎన్వైరన్మెంట్ రేంజింగ్ ఫ్రమ్ ఓషన్స్, రివర్స్ అండ్ లేక్స్ టు పాండ్స్, బ్లాకిష్ వాటర్ అండ్ ఈవెన్ స్నో. సో ఆల్గే అనేది డిఫరెంట్ టెంపరేచర్స్లోనూ డిఫరెంట్ టైప్స్ ఆఫ్ వాటిల్లోనూ పెరుగుతుందండి. సో ఓషన్స్లోను, రివర్స్లోను, లేక్స్లోను, పాండ్స్లోను, బ్లాకిష్ వాటర్లోను, ఈవెన్ స్నోలో కూడా మనకి ఆల్గే అన్నది పెరుగుతుంది అనమాట. సో ఆల్గే అంటే మనకి డిఫరెంట్ అంటే చాలా డిఫరెంట్ రేంజెస్లో మనకి ఆల్గే అన్నది సర్వైవ్ అవ్వడం జరుగుతుంది. అండ్ ఆల్గే ఆర్ యూజువల్లీ గ్రీన్ బట్ దే కెన్ బి ఫౌండ్ ఇన్ వెరైటీ ఆఫ్ డిఫరెంట్ కలర్స్. సో యాజ్ యూజువల్ గా మనకు తెలిసిందేంటి, ఆల్గే అనేది గ్రీన్ గా ఉంటుంది, బట్ ఏరియాని బట్టి దాని చుట్టూ ఉన్న ఎన్వైర్న్మెంట్ ని బట్టి ఆల్గే అనేది డిఫరెంట్ కలర్స్ లో కూడా మనకి కనిపిస్తుంది అనమాట. ఫర్ ఇన్స్టెన్స్ ఆల్గే లివ్ ఇన్ స్నో కంటైన్ కెరోటినాయిడ్ పిగ్మెంట్స్ ఇన్ అడిషన్ టు క్లోరోఫిల్, హెన్స్ గివింగ్ ద సరౌండింగ్ స్నో ఏ డిస్టింక్టివ్ రెడ్. సో ఫర్ సపోజ్ స్నోలో పెరిగే ఒక ఆల్గేని తీసుకుందామంటే ఆ ఆల్గేలో కెరోటినాయిడ్ పిగ్మెంట్ అనేది ఉండదండి. సో సారీ, కెరోటినాయిడ్ పిగ్మెంట్ ఉంటుంది, క్లోరోఫిల్ బదులు కెరోటినాయిడ్ పిగ్మెంట్ ఉండడం వల్ల ఆల్గే అనేది మనకి రెడ్ కలర్లో కనిపిస్తుంది అనమాట. సో అందుకని వాటి చుట్టూ ఉన్న ఎన్వైరన్మెంట్ని బట్టి ఆల్గే కలర్ అన్నది అండ్ వాటిలో కలర్ పిగ్మెంట్స్ని బట్టి మనకి ఆల్గే కలర్ అన్నది డిఫరెంట్ డిఫరెంట్ టైప్స్లో ఉంటుంది. అండ్ ద జనరల్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ఆల్గే. ఆల్గే కెన్ రీ ఫోటోసింథసైజ్ లైక్ ప్లాంట్స్ అండ్ దే ప్రొసెస్ స్పెషలైజ్డ్ స్ట్రక్చర్స్ అండ్ సెల్ ఆర్గనల్స్ లైక్ సెంట్రియోల్స్ అండ్ ఫ్లాజిల్లా ఫౌండ్ ఓన్లీ ఇన్ యానిమల్స్. సో కొన్ని సో ఆల్గే అనేవి ఫోటోసింథసిస్ చేస్తాయండి. ప్లాంట్స్ లాగే మనకి ఆల్గే అన్నది ఫోటోసింథసిస్ చేస్తుంది అండ్ వాటికి స్పెషలైజ్డ్ స్ట్రక్చర్స్ కూడా ఉంటాయి అనమాట, అంటే సెల్ స్ట్రక్చర్స్ కూడా ఉంటాయి. సో ఆల్గే అనేది మల్టీ సెల్యులర్ అండి. సో మల్టీ సెల్యులర్ లో ఉంటుంది అండ్ ఆల్గే ఆర్ ఫోటోసింథటిక్ ఆర్గానిజమ్స్. సో ఇవి ఫోటోసిన్సిస్ ని చేసుకుని వాటి ఫుడ్ అనేది ప్రిపేర్ చేసుకోవడం జరుగుతుంది అనమాట. అంటే ఫోటోసిన్సిస్ అంటే త్రూ సన్లైట్ అవి ఫుడ్ అనేది ప్రిపేర్ చేసుకోవడం
జరుగుతుంది అండ్ ఆల్గే కెన్ ఎయిదర్ యూనిసెల్యులర్ ఆర్ మల్టీసెల్యులర్ ఆర్గానిజం సో ఆల్గే అన్నది యూనిసెల్యులర్ అయినా అయి ఉంటుంది లేకుంటే మల్టీసెల్యులర్ ఆర్గానిజం అయినా ఉంటుంది అంటే సింగిల్ సెల్ అయినా ఉంటుంది లేకుంటే డిఫరెంట్ సారీ ఎక్కువ సెల్స్ అన్నా కూడా ఆల్గేలో ఉంటాయన్నమాట అండ్ ఆల్గే ల్యాక్ వెల్ డిఫైన్డ్ బాడీ సో స్ట్రక్చర్ లైక్ రూట్స్ స్టెమ్ ఆర్ లీవ్స్ ఆర్ అబ్సెంట్ సో ఆల్గే చూడడానికి మొక్కలానే ఉంటుంది కాకపోతే ఏంటి అంటే దాంట్లో మనకి రూట్స్ స్టెమ్ లీవ్స్ అన్నవి కనిపించవు అన్నమాట సో వెల్ డిఫైన్డ్ బాడీ అంటే కంప్లీట్గా డెవలప్మెంట్ అన్నది ఉండదండి ఆల్గేలో సో రూట్స్ స్టెమ్స్ లీవ్స్ అన్నవి యాబ్సెంట్ అయ్యి ఉంటాయి అండ్ ఆల్గే ఆర్ ఫౌండ్ వేర్ దేర్ ఈస్ అడెక్వేట్ మాయిశ్చర్ సో మాయిశ్చర్ కండిషన్స్లో మాత్రమే మనకి ఆల్గే అనేది ఎక్కువగా కనిపిస్తుంది సో ఇవేంటి అంటే ఆక్వాటిక్ ఫామ్స్ ఎక్కువ మనకి ఫ్రెష్ వాటర్ మెరైన్ వాటర్ సో ఇలాగ డిఫరెంట్ హ్యాబిటేట్లో మనకి ఆల్గే అనేది ఉంటుంది అనమాట అలాగే టెరెస్ట్రియల్ ఫామ్స్ సో అంటే ఫ్రెష్ వాటర్ మెరైన్ వాటర్లో ఉంటుంది అండ్ టెరెస్ట్రియల్ వాటర్ ఫ్రెష్ వాటర్ మెరైన్ వాటరే కాకుండా టెరెస్ట్రియల్ ఆల్గే అంటే రాక్స్ మీద సాయిల్ మీద సారీ సాండ్ రాక్స్ మీద సాయిల్ మీద మాయిస్ట్ వాల్స్ మీద కూడా మనకి ఆల్గే పెరగడం జరుగుతుంది అనమాట సో వాటి మీదే కాకుండా ఆల్గే ఎపిఫైట్స్ సో కొన్ని ఆల్గే అనేది కొన్ని చెట్ల మీద పెరుగుతుంది ఓకేనండి సో సింబయోటిక్ అసోసియేషన్ కలిగి కూడా ఉంటాయన్నమాట ఆల్గే అనేది అండ్ రీప్రొడక్షన్ ఆల్గే అక్కర్స్ ఇన్ బోత్ సెక్షువల్ అండ్ అసెక్షువల్ ఫామ్స్ సో మనకి ఆల్గే కూడా సెక్షువల్ అండ్ అసెక్షువల్ ఫామ్స్ ఉంటుంది రీప్రొడక్షన్ అన్నది సో అసెక్షువల్ వచ్చేసి మనకి స్పోర్ ఫార్మేషన్ అన్నది జరుగుతుంది అనమాట సో స్పోర్స్ అనేవి ప్రొడ్యూస్ చేస్తాయి సో ఆల్గే ఆర్ ఫ్రీ లివింగ్ ఆల్దో సమ్ క్యాన్ ఫార్మ్ ఏ సింబయోటిక్ రిలేషన్షిప్ విత్ అదర్ ఆర్గానిజమ్స్ సో మాక్సిమం ఆల్గే అనేది ఫ్రీ లివింగ్ అండి సో దాని అంతటా అదే బ్రతుకుతుంది అనమాట వేరే వాటర్ మీద మాక్సిమం డిపెండ్ అవ్వకుండా ఉంటుంది కానీ కొన్ని ఆల్గే అనేవి ఏంటి అంటే సింబయోటిక్ అదర్ ఆర్గానిజమ్స్తో సింబయోటిక్ అసోసియేషన్ కలిగి ఉంటాయి అంటే వాటి వల్ల ఆల్గేకి బెనిఫిట్ ఉంటుంది అలాగే ఆల్గే వల్ల ఆ పర్టికులర్ ఆర్గానిజం కూడా బెనిఫిట్ అనేది జరుగుతుంది అనమాట సో దిస్ ఈజ్ ఆల్ అబౌట్ యువర్ క్లాస్ టుడే సో ఆల్గే అండ్ ఫంగే జనరల్ క్యారెక్టరిస్టిక్స్ అండి సో ఆల్గే అనేది ఎలా ఉంటుంది ఫంగే అనేది ఎలా ఉంటుంది వాటి యొక్క లివింగ్ హ్యాబిటేట్స్ ఏంటి వాటి యొక్క స్ట్రక్చరల్ ఆర్గనైజేషన్ ఏంటి సో అవి ఎలా రీప్రొడక్షన్ అనేది చేస్తాయి సో ఇవన్నీ కలిపి జనరల్ క్యారెక్టరిస్టిక్స్ అంటాము సో దిస్ ఈజ్ ఆల్ అబౌట్ యువర్ క్లాస్ టుడే థ్యాంక్ యూ